안녕하세요 여러분, 저희는 눈 위를 걷는 늑대인데 여러분들, 우리 차 99날씨 인터프레스가 업데이트 되는 거 아시죠? 맞아요. 업데이트가 되었어요. 용암이 돼가지고 용암 안에 개가 있거든? 개가 독을 퍼뜨렸어. 정말 그거 죽이면 새로 어떤 고기가 나오긴 해. 그래? 근데 일단은 모르겠고 일단은 우리 열심히 해보자. 토끼발 나와야. 토끼발 나와. 토끼발. 오케이. 토끼발 나와. 오케이, 계속. 전유산녀 발견하면 저한테 주시기 바랍니다, 여러분들. 토끼발 나와라. 야, 토끼발 안 나와. 운이 안 좋은데? 잠깐만, 고기만 잘 안 들어오고 있잖냐. 요리를 하고 뚝뚝뚝. 좋은 데 뒀다. 그래? 야, 토끼가 좀 찾아봐야겠다. 너 여기 가서 상자를 이게 토끼가 나왔다. 오케이. 내가 가져? 가져. 어디가. 내가 그럼 다음에 찾아야겠다. 빨리 토끼발을 내가 토끼바 찾아볼게. 찾아야 빨리. 여기 석탄 있다. 늑대도 있네. 나 늑대도 구해야 되구나. 그 오케이, 토끼바 나왔어, 울프야. 기공이 너 가지고 있어봐. 누나, 나 애기 구할까? 그럼 지금이라도 얼른 구해봐. 지금이라도는 아니고 그냥 아직 일차는 안 공격하니까 먹겠다. 토끼바 여기 놔둬서 먹다 보래. 참기가 대박인데? 문제 나왔네? 근데도 뭐 나쁘지 않아. 나쁘지 않아. 건조차냐 발견하면 저한테 주시길 바랄게요. 누나 맵 좀 만들어줘, 맵. 응. 나 한번 캘게. 에이, 어디 있는지 모르겠는데? 애기야? 어머나. 내 토끼발을 어디다 놓지? 알겠다. 가지고 있어, 누나. 좋은 도끼? 응? 나 좋은 도끼랑 좋은 자루 필요한데. 좋은 도끼래. 그 창이랑 그 좋은 자루 필요한데. 문제 나오는데? 야, 또 나와? 처음부터 본데 가면은? 애기가 어디 있는 거야, 대체? 이리 오세요. 우와! 사슴이다! 사슴? 염소 어디란 거야? 염소 이벤트 끝난 거 아니니? 아니야, 안 돼. 신도야? 스페지베이다! 너 가만히 있어. 아니야, 누나, 가지마! 가지 말라고? 다음날. 일단 애기부터 구해야지. 여기 건축단양 있다. 그거 나 가져줄래? 내가 가져올게. 여기 집 안 들어. 뭐야. 사슴이구나. 자, 여기 나 모닥불에 놔줄게. 토끼발 어딨니? 여기. 고마. 뭐야, 여기 다 소통장에 2개 발견했어? 배고프다! 스쁘다! 아니, 대체 어디 있는 거야? 아니. 스크랩이 부족한데? 와! 왜? 늑대가 있다! 나왔어? 이렇게 너가 일단 먼저 해. 다음에 저희 집 가봐야겠다. 창 나와라, 창. 창 나와라. 에이.
창 나오면 진짜 좋은 거야. 오케이, 여기 코인 있고. 파손돼서. 나 해도 돼 진짜? 응, 해. 내가 늑대 가지고 구해줄게. 오늘 안에 오늘 구해야 돼. 오늘 안에? 응. 할 수 있나? 아니, 왜 오래된 손전등 나오는 거야? 아 저기 있네? 이때 저기. 나왔죠? 아니. 내가 창 발견하면 줄게. 음. 창을 없지? 근데 더 빨리 해야 되는데 2분 남았어. 얼른 해야 돼. 아니 오래전 해줬는데. 늑대 이리 와. 컴온 컴온. 아니, 늑대 컴온. 아니 씨앗 상자 좀 적당히 나와. 왜 이렇게 나 늑대 안 이리 좋은 와. 왜 나 안 좋은 것만 나오지? 늑대가 왜 없는 거야 대체? 나 피 없다. 도망쳐 누나 도망쳐. 빨리 구해야 돼, 울프야. 나 지금 얼마 없어. 1분 남았어. 얼른 해야 돼. 못 구하면 나 야 정말 이거 큰일 난다. 늑대가 있다. 빨리 나한테 줘. 누나 네가 죽이려 했던 늑대에서 늑대가 죽이. 그래? 다음 날에 나 테디베어 구한다. 저 여기 있습니다. 음. 어우 다행이다 그래도. 진짜 다행이야. 아 그 다음날 나 애기나 테디베어는 구할게. 이제 알파할 때가 나타날 거예요. 오케이 죽였다. 신도 죽였어 신도. 그래? 아니 늑대 야 비켜. 온다고? 스프 어디 갔냐 이거? 내가 뭐 먹었지? 야 배고파. 빨간색이야 지금. 고기 먹어. 그게 없어? 합쳐서. 누나 살려줘. 왜? 밤이구나. 뭐야? 사슴이야? 오. 야 눈이가 때리고 있어. 도망가는데? 마이 데디. 아 나 배고프다. 자 신도 태우겠습니다. 배고프다고. 배고파? 배고프다는데 뭐 하는 거야? 빨간색이야? 아야 우리 손만. 빨리. 우리 다음에 먹을 거 뭐야? 응. 야 우리 제가 생각해보니 우리 손만 안 만. 야 왜 그래 이렇게? 예? 여기 또 막아야 되네? 내가 좀 야 천만 그냥 놔줘. 그냥 놔주라니까. 알았어 놔뒀어. 근데 나 아직 선발 한 개 아니 있어. 그냥 해 빨리. 좀 좁게 만들까 넓게 만들까? 그냥 맘대로 해. 얘 다음 너밖에 없어. 됐다. 스크래치 말고. 야 소통탄약이 왜 이렇게 3개 있냐? 왜 이렇게 많아? 4개? 우와. 소통탄약 뭐야? 가고 가시고. 이게 선반에 뭐야 또? 떴는데? 응? 얘 또 때? 아니네. 뭐야? 소통탄약 총 4개네. 자 먹을 거 구했구나. 난 그래. 너 애기 아직 안 구했지? 애기가 대체 어딨니? 애기다! 야 어딨어? 나 거기 딱 기다려. 오케이. 깜짝이야. 그래 너 공격하지 말 기다려. 아 나 권총 탄약이 없네. 야 우리가 창으로 공격하면 돼. 괜찮음. 아 누나 기다려. 거기서 그냥 딱 기다려. 아우 늑대. 야 저기 비켜.
늑대 5마리를 총 죽여야 돼. 오케이. 우와 뭐야? 한 마리 어디? 한 마리. 오. 오케이. 내가 이거 담고 있었지. 너가 담아줘. 공간 부족하면 가. 어. 좋았어. 너무 좋았어. 오케이 좋은 자로 했는데 우리 없는데. 애기 일찍 구할 걸. 에이. 일찍 구했어도 좋은 자로 안 해도 좋은 되는 자- 거야. 아니 좋은 자로 왜 이럴 때 잘 나오네. 나 빨리. 저희 석탄인데 갖고 가주세요. 네. 이제 석탄이네. 나빴어. 여기 낡은 라디오도 있네. 이제 스크랩을. 여기 겹쳐진 나무 2개 있다. 근데 나 좋은 도끼가 필요하거든. 그러네. 미니가 좋은 거. 뭐야 여기 상자 있어. 그래? 잠깐만. 상자 2개? 와방. 나방. 아니 나방해야지. 미안 또리. 여기 나무 장작더미가 있겠냐? 여기 상자에 있다. 상자 2개. 수통타냐? 와. 뭐야? 저기 알파늑대가 왜 여기에? 응? 네가 왜 거기서 나와? 난 알파늑대가 왜 여기서 나오냐고? 정말 알파다. 가지마! 뭐 하는 거야? 안 가. 상자라고 상자. 일반 늑대 죽은 거야? 너 이리 와서 빨리 상자 열어. 지금 시간 없어. 뭐야 저기 애기야 혹시? 둘째 아닌데? 응 우리 다음에 여기 가자. 응. 우리 일단 후퇴. 응. 뿌뿌. 저기 어떻게 애기가 벌써. 내가 권총이 있잖아. 응. 권총으로 먼저 한 2마리 정도는 내가 처치할게. 응. 그 다음 3마리 정도 내가 처치하고 남으면 조금 더 하고 그 다음에 이제 창을 딱딱딱 하는 거야 우리 둘이서. 응. 뭐야 이거 다 뭐야? 이것 바로 다음날에 공격이구나 생각해보니까. 그래? 빨리 가야 돼 빨리. 야 우리 소통탄력 너무 많은데? 하늘이 불타고 있다. 누나 조금 요리해줘 요리. 하늘이? 설거지 했잖아. 그게 아니라 불타고 있다. 야야. 네? 오. 누나 어딨어? 나 여기 나 배고픈데? 뭐야? 배고파가지고 요리해달라고 그랬어요. 밖에 나갈 때 스테이크나 스프든 뭐 그냥 오 이게 다 뭐야? 하나씩 들고 가세요. 이거 밖으로 나가면 안 되지. 어. 죽나? 아니, 일단 요리해 그냥. 아니. 너 먹어. 우리 갈 때 하나씩 들고 가자 이랬는데. 야 뭐죠? 너뭐 넣었어? 나무. 그만 넣어. 자 이제 요리 2개만 더 만들어주세요. 세프니 세프니 셀프. 하나씩 들고 가 하나씩. 언니 하나씩 들고 가세요. 근데 2개. 근데 하나씩 들고 갑시다. 가자! 알파늑대를! 알파늑대 저기 있다는데? 저거거든? 저 물이? 저 빨간색? 하지마! 거기 그 개가 있어. 오이. 멍멍 개 말고 꽃게. 너 뭐해? 뭐야 너 그렇게 가? 왜 그렇게 가? 너 이상하게 버렸어. 왜 뭐야? 가지 말라니까 거기는. 알았어 울프야 왜 그래? 네가 건강. 여기- 저기 총알 있다. 총알 있어? 저기 총알 뭐야 하필 알파늑대가.
내가 가져가도 돼? 난 권총 갖고 올게. 지금 권총 사냥은 냈고. 오! 저기 알파이트다. 가지마. 알았어. 어떻게 할래? 어머. 야야야. 아 이거 어떡하지? 누나 도망쳐. 누나 거기 가만히 있어. 소총으로 죽여 빨리. 야 잠깐만요. 야 이거 어떻게 나오는 거야? 잠깐만. 왜 그냥 알파노트가 왜 있어? 오케이. 바로 애기 구해버려. 야! 은상자다. 완전 대박이잖아. 가지고 와자. 오케이 연유. 가죽. 너 가죽 있어? 가죽 있어 나는. 그래? 언제 했지? 이거 스테이크 내가 가져갈게 다. 나도. 나 공간 부족할 수도 있어. 여기. 아 이거 다 언제 어떻게 다 가져가냐? 갈까 이제? 갈까 좀? 갈까 이제? 연우? 그냥 가. 응. 자, 먼저 한 번만 보여줄게 내가. 응. 이거야. 이 개하고 이 개. 저 그 안에 들어가면 죽어? 용암. 죽진 않고 용암 그거. 부타. 아니 왜 하필 오늘 애기도 구하고 힘든 날인데 왜 하필 친구들이 오늘 공격하는데? 이건 아니야. 빨리 수총 하나 갖고 가. 나 소총 13개. 갖고 가 다. 다 갖고 가라고 이걸? 나는 대신 너 권총 밟으면 나 줘. 나 이거 다 갖고 가? 그래 나 43개. 내가 권총 탄약이 부족하네. 그럼 내가 써버릴게. 내 집에 성공 아니죠 오늘? 야 5일차에 우리가 애기를. 너 뭐야 하지 마. 소총 아직 그걸로. 뭐야 나 쏘라 했지 않았어? 석궁이나 좀 힘들 때. 한 명 있어. 한 명? 응. 거기 있어? 놓지 마. 여기 얘 곁에 주자. 우리 대여 청소에 갑니다. 나 좋은 도끼가 필요하거든. 그거는 우리가 보물 상자로 많이 만들었거든. 저기 보물 상자가 있다. 그래? 날 따라와. 응? 여기인데 너 있니? 너 갔구나. 아니 나 안 갔어. 아니 여기. 갔어 나. 저 어디? 여기. 여기 갈까 차라리? 그럴래? 좀 가까운데. 나 눈이만 따라간다. 가자. 나 거의 다 갔는데. 갔어? 오늘 가구 설정 다 왔다. 우리 가구 갈래? 아니 나 안 갈래. 그럼 나도 안 갈래. 잠깐만. 오케이. 뭐? 권총 탄약 넣어줄게. 뭐야 이거 어디야? 뭐야 이거 어디야? 안 보여. 이 나한테 올 거니? 여기 모닥불. 나 배고픔 없는데. 정말. 스테이크 넣어. 어딨어? 아니 그냥 먹어 일단은. 그 생으로 먹어 일단은. 먹으라고. 조용히. 아니 그거 그냥 먹지 그냥. 와, 힘들어. 뭐야? 이제 넣을까요? 나 좀.
내가 미니 요리사를 왜 개를 죽이고 있게? 이거 죽일까? 운석 같아? 이게 뭐지? 이게 뭐지? 운석 같아? 그런 게 있어? 걔 죽였더니 이용이 나오는데? 우리 생각보다 잘하는데? 이리 오세요. 늑대 이리 와. 여기 곰이거든 이제? 너 곰 발견했어? 아니 곰이거든 이제? 곰이라고 아이가 곰. 당연히 곰아. 나도 그냥 가고상점 갈래. 지금? 난 안 갔는데 아직. 아니 왜 안 되고 가구음에 왜 안 눌러줘? 잠깐만. 이거 아니 아저씨가 계속 움직여. 나 20코인 있는데? 난 안 갈래. 빨리 와 뭐해? 알았어. 왜 놀래라. 아니 그냥 네가 지금 그냥 엄청 시간 많은 듯하게 있어가지고 뭐를 탈탈탈 하는데 걔를 죽였더니 이런 고기가 나왔어. 여기요 여기 거기다가? 이거잖아 어차피. 예쁘다. 사진 셀카. 그거 앉아 그거밖에. 여기다. 석탄이 여기가 많거든 생각보다. 레벨 그냥 이거 우리 석탄 발견하면 그냥 전부 다 넣어버릴까? 그럴래? 근데 그러는 게 나을 것 같아 생각해. 나 한번 셋째 이거 해보고 싶어. 그러면 그냥 우리 해보자 업그레이드. 석탄 연료 발견하면 다 넣어 그냥. 연료도? 어. 좀 부족하네. 그냥 발견하면 넣어 그냥 뭐. 너 좋은 도끼구나. 응. 이거 넣을게. 제발 비만 오지 말아줘. 레벨 5로 만들어줘야 되거든. 그냥 묘묘 그냥 안 해도 되니까 일단 나무만 캐봐 있잖아. 근데 좋은 도끼 왜 안 나오냐? 이거 너무 안 나오는데. 조금만 더. 셋짜이 내가 한번 소총으로 쏴볼게. 곰. 오케이. 셋짜고 넷짜이가 둘 다 곰인 것 같은데, 주다고. 근데 목줄 색깔 빼고는 아니면 넷째 아이가 곰이 넷째랑 셋째가 곰이긴 한데 또 얘가 넷째 아이가 양이 더 많은 거야. 여기 양이? 그 곰양, 곰수. 곰수가 더 많은 거지. 와, 그럼 넷짜이는 진짜 구하기 힘들겠다. 그치. 레벨 6 정도 돼야 레벨 한 넷짜이 구할 수 있겠지? 좀만 더 울프야. 한 번 더? 한 6개 정도. 석탄이다! 연료도 있고 석탄도 있고 완전 럭키비키. 좀만 더 해야 되는데. 조금만 더 기다려 내가 하고 있다고. 나 왜 좋은 도끼 안 나오냐. 다 쓸데없는 것만 나와. 쓸데없는 거. 내가 갈게. 얼마 안 남았어. 알겠어. 그리고 다음 날에 이제 구하러 가는 거야. 셋짜이 한번 이번엔 찍어서 보여줘야겠다. 오케이 여러분들 저희 목표 셋째아이입니다. 넷짜이는 좀 아니고. 넷째아이는 포기하자. 넷짜이- 야야 미안해. 넷짜이는 넷째아이는 넷짜이는 넷째아이는 오케이. 잠깐 이거 레벨 5
뭐야. 한번 가볼. 좀 맵이 넓은데. 다음 날. 그럴까? 우리 아직. 근데 이거 왜 안 나오냐? 이게 왜 안 나오지? 그냥 우리가 찾아야 되나 봐. 그런가? 우리가 찾아야 돼. 자, 누나 이리 와봐. 응? 개를 죽인 고기를 보여주지. 짠. 이게 토끼고 이게 개야. 색깔이 다르지. 색깔이 조금 살짝 다르네? 근데 구우면 똑같아. 구운 건 똑같아. 박격포가. 근데 얘는 왜 일본어로 되어 있냐? 모르겠어. 중국어인가? 일단 밥이나 하자. 그럴까? 2개씩 해줘야 돼. 총 4개지 그러면. 잠깐 셋째에 내가 위치 한번 볼게. 928m 오른쪽. 여보 다음날에 한번 구할 수 있으면 구해볼게요. 여기 이쪽에 있다는데? 얘가 둘째 아이랑 좀 동굴에서 달리하는 글씨를 그냥 무시하고 가다 사슴한테 걸렸나봐. 불쌍해. 사슴이 왜 대체? 이게 여기 이쪽에 있다는데? 얘들아. 둘째 아이랑 가까운데 그 무덤이랑. 그래? 둘째 아이 무덤이랑 좀 가깝다는데. 야 그럼 이렇게 하면 돼. 야 이제 곰 나오거든? 응. 곰은 그냥 가까이 가도 그냥 바로 그냥 물어버리거든? 응. 야 레벨 6 한번 만들어 볼까? 레벨 6? 아니 그래 뭐. 여기 겹쳐진 나무 있다. 근데 누나 응? 곰할 때 바로 참들고 무작정 뛰어가지 마. 응? 그러면 안 돼. 곰은 한 3방이고 너 쓰러뜨려. 알겠지? 너 그냥 죽는다는 소리야. 오 뭐야? 도망쳐! 뭐야? 염소 불 통하는 거 아니었어? 아 맞다. 그리고 염소 손전등 안 통한대. 근데 여기 빛은 왜 통하지? 몰라. 얘네는 그냥 모닥불로 그냥 치러나봐. 근데 대신 피할 수 있는 방법이 있지. 걔가 박치기라잖아. 이렇게 가면 왼쪽 오른쪽이든 피해가. 이게 뭐지? 운석 파표? 제발 비만 좀 오지 마라. 요리 2개씩 만들어내는 거 하세요? 뭐야 2개씩 만들려 했어? 네. 아 귀찮은데. 아 그거 하지 마. 해야 하겠다. 지었다. 이제 얼핏하면 가져가. 누나 고마워. 나한테 스테이크 디너를 주다니. 우리 바로 뛰어가는 거야 지금. 콩 같은 걸 드는 게 확실히 좋아. 이게 둘째 아이 무덤이랑 좀 조금 가까워. 곰 발견하면 참들고 뛰어가면 안 돼. 멀리에서 쏴든지 피하면서 쏴야 돼. 곰은 너무 세서. 오! 아 미안. 실수로 내가 쏴버렸어. 너몇번 너무 남았어. 살짝 괜찮아. 내가 많거든. 아니 나 터치 안 했는데 그냥 내가 살짝 길게. 먼저 가자 울프야. 나 따라와. 오, 나 써볼다. 따라라따라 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 따라따라 저기 바퀴 있다. 바퀴를 좀 갖고 갈래? 그럴까? 아 정말 야 이리 와. 어머. 적당히 와. 바퀴. 형이 여기라고 했는데. 야 골든 사사. 우와 골드다. 골드는 빨리. 아. 미안해. 됐어요. 오케이 강력한 도끼. 야! 야. 그 나무 한 방임. 한 방이야 한 번만 해도. 여기 나면 대박이. 뭐야 이게? 방어설. 방어 좋은 거 같은데. 그래 가자 일단은. 따라따라. 피해. 저건 혹시 병원? 설마. 아니네. 여기 군대다. 옆에서 곰 소리 나는데? 뭐야? 여기 벽 옆에서. 레벨 6 만들어야 되네. 그러네. 아니 나빴어. 야 그거 별로 데미지가 안 좋은데. 그래? 왜 골드 상자잖냐? 야 진짜 한 방이다. 야 골든 상자에서 아, 빨리 울프야. 안돼 여기.
그냥 집으로 가자 울프야. 안 돼. 너 어디까지 간 거야? 너 어딨어? 골든 상자 있단 말이야. 고정사다 또 있어? 왜 방어 설계 또 나와? 아니, 방어석에 그럼 나한테 줄래 울프야? 아니 기다려봐. 나 알파벳 때 가지고 나왔는데? 뭐야? 그거 안 된다니까. 창을 이제 나 가자 누나 고고. 이거 골든설자 나 한 번만 열면 안 돼? 알겠어. 알파벳 가지고. 아 너무 힘들어. 먹었어. 다이아몬드. 가자. 오이씨. 소총 탄약이다. 그래 갖고 가고. 일단 가져가자. 일단 울프야 레벨 6만 들어야겠다. 다른 거 다 무시해. 집만 봐 집만. 울프야 방어석에 나한테 줄래? 아니 내가 만들게. 방어 설계도 그럼 각자 만들고 싶을 때 만들자. 이게 각자 3개씩 잘 수 있거든? 윤희한테 방어 설계도를 주겠노라. 아 미안. 왜 알파는 데 가지고 같이 실? 그래. 이거 방어 설계도를. 이거 어디다 설치하지? 이게 나 먼저 기다리지 마. 안 했어. 기다려봐. 누나 기다려봐. 이렇게 하고. 그래? 들어가? 되나? 이게? 이 정도! 들어가죠? 들어가진다. 오케이. 야, 여기다 설치하는 거야! 일단 이거 이렇게 설치하겠지? 3개 설치할 수 있어, 각자. 총 6개네 우리 합쳐서. 근데 이거 다음은 뭐 신도들이 다음에 어떻게 될까? 우리는 안 돼. 여기다가 9만 점도. 정말? 너무 사악한가? 이렇게 해 그냥. 이거 방어 설계. 만들어야 되네. 생각해보니까. 이거 방어 설계도가 되게 좋다. 우리는 봐도 안 죽는데 그 뭐냐 신도들이 죽잖아. 맞지? 야 나 강력한 독이 진짜 처음 봤어. 야, 빨리 나무 캐! 나 나무 한 방이지. 이 두꺼운 나무 캐, 두꺼운 나무. 두꺼운 나무. 우와 저기 된다. 부분 이거 한 방이거든? 그래? 뭐야 이건 근데 좀 걸리네. 16방. 진짜 오래 걸린다. 너무 오래 걸리는데? 우와! 이게 진짜 두꺼운 나무에 애기 구할 때까지 끝내지 말고 일단은 40분 넘어도 돼. 애기가 중요하다고 지금 비가 하필 이럴 때. 울프 알파벳 가서 네가 해. 착한 무언가가 오늘 온대. 어디 있는데? 그 여기 모닥불 안에. 네가 해. 난 강력한 도끼도 있어. 네. 우리 바이오 원료가 프로세서가 필요한데? 맞네. 일단 나무 캐. 그냥 바이오 원료 하지 말고 그냥 있어봐. 말려. 말리고 여기 나무 다 쓸게. 와 진짜 한 방이 있다. 작은 나무는 한 방인데 두꺼운 나무가 살짝 16개 정도 되는 거야. 헛들. 저기 골든 상자가 있다니나. 또? 여기. 나 100을 넘어서 살아남고 싶어. 근데 거기 시간 너무 오래 걸리고 사실은. 진짜로 오래 걸려. 그래도 골든 상자 이렇게 멀리 발견한 거 처음이야 진짜. 나 지금 3개 발견했어 우리 지금. 방어야 방어 나빴어. 나도 강력한 도끼 같은 거 좀 가지고 싶대. 오빠도 강력한 독이 있으면 진짜 힘이 합치면 좋은데. 나 이거 두꺼운 나무 캔다. 응 캐캐. 나 배고픔.
응? 껌나무 진짜 오래 걸린다. 당근. 소총이잖아. 와! 이게 다 뭐냐? 이 나무가 왜 이렇게 많아? 이건 대박일 거야. 우와! 골든! 거기 또 있어? 그리고 여기 방어 설계. 방어 설계도 나왔네요. 나 진짜 이거는 대박일 거야. 그래서 나는 곰이다. 곰이 있어? 어? 왜? 너 피 없으면 얼른 와. 우리 다음날에 곰 죽을 구하다. 너 아이 있어 거기? 배고프다. 야, 곰 진짜 많이 줘. 정말? 고기 진짜 많이 줘. 와. 거기 아이 없지? 아이 있어. 있어? 곰 한 마리 죽였어. 그래? 와 아이 세 번째 아이 구했다. 아니 구했대. 봤다. 다음 날에 소총을 와서 죽일게. 오케이. 나도 소총이 떼끔. 아 맞다. 나 오늘 창으로 싸야겠다. 아 오늘 석공 오지? 권총. 나 권총 있어. 걱정 내가 할게. 야, 이리 와. 오케이. 누나 이리 와. 이거 바이오는 피 잘 차나. 오! 밟았다. 근데 이거 없어진다? 없어서? 석궁. 이리 와. 한 명 더 있는데? 없어? 안녕. 야 끝났다. 야 정말 이거 정말 힘들다. 누나, 내 곰을 희생시킬게. 곰을? 아니야. 야야야야야. 곰 아까워. 네가 좋아하는 거. 미안해 곰아. 다음 날에는. 야, 90이야 90. 신도 여기 있다. 오늘따라 잘하는데 오늘 우리 뭐야? 왜 이렇게 잘하지? 우리 17일 만에 강력한 도끼도 발견, 금상자도 발견했어. 그것도 셋째 아이도 봤어. 누나. 야 나무를 좀 캐야 될 것 같은데? 오케이. 나 지금 여기 바로 설치해 두꺼운 나무를. 야, 아니야. 애기를 일단 먼저 구하자고. 그럴까? 그럼 얘를 애기 구할까? 내가 어디로 갔지? 창을. 아 울프야 여기. 여기. 맞아. 나 따라와. 골든 상자 많은데. 소총 어디 있어 소총. 뚜루뚜루뚜루. 야. 뚜루뚜루뚜루. 진짜 애기가 있어? 예스. 오늘 밤 사슴이 배고프다는데? 왜 하필? 저기 있다. 내가 곰죽인데. 누나 따라와. 이쪽이야. 여기 보신다면 여기 곰이 있습니다. 보시오. 여기 있다. 우와! 이거 골든 열래? 나 한 번만 열래. 이거 열어 빨리. 한 번만 열고 가자. 잠깐만. 이렇게 오래 걸려 이거. 오케이 방어 설계도. 일단 따라와라 나를. 잠깐만 가져가고. 저기 있다. 기다려. 여기 위로 올라갈 거라. 보사서시피 지금 곰이 있어. 야, 2명만 하면 되는데? 우와. 야, 야야 빨간. 야! 우와! 네가 열어. 이거 하나밖에 못 열거든 사실은. 야, 빨간 레버 뭐야? 이거 하나밖에 못 연다고. 와, 이거 뭐야? 폭동방어마? 야, 네가 열어가지고 나 금상자로 됐는데? 뭐야? 너가 금상자 열래? 아니. 이거 숲 파편에. 야, 얘 뭐야? 너 때문에. 괜히 한 거였어. 나도 그거 열고 싶어. 폭동방어마 네가 가질래? 싫어. 아, 울프야 괜찮아. 괜찮아, 울프야. 우리 이제 야, 코알라 기적 도전? 또 있어? 아, 코알 기대 한번 도전해볼까? 우리 레벨 6으로 만들어야 되거든 일단은. 먼저 그럼 나 아까 두꺼운 도끼. 야, 석탄이다. 석탄이라도 그럼 가자. 아, 네 알파노 때 뭐야 이거? 알파리. 에이. 울프야 폭동방어 네가 가져. 아니야. 괜찮아? 네가 가지고 가자. 일단
우리 넷째 아이까지 성공해볼까? 여러분들 목표 넷째. 아이까지. 일단은 우리가 레벨 6을 만들어야 되잖아. 그래야 넷째 아이 구하기가 쉬워. 아이가 곰 4마리 아니야 이번에? 야, 내 머리라니다. 소총이 지금 탄약이 42기구나. 괜찮아. 오늘 사슴 배고프대. 무조건 모닥불 안에 있어야 돼. 그치. 오늘 좀 오래 걸리겠네. 그렇지만 우리 여러분들께 셋째 아이 구하는 모습을 보여줬어 진짜. 아야 7개만 더 캐야 돼. 나 이 두꺼운 나무 밟는데. 아, 여기 있다. 여기 나무. 캐 이거 여기 있어. 여기 있다 캐봐. 와, 진짜 한 방이네. 방어 설계도 너 일단 여기 설치해봐. 설치해놨는데? 그래? 와, 야 드디어 이건 대박입니다. 맵 전체 맵이 다 공개됐다. 우와. 우리 너 행복하지? 와, 나 여태까지 이렇게 온 거는 처음이야. 누나 요리해 요리. 우리 각자 갈 때 하나 가져가자. 각각 갖고 와야 돼. 안 갖고 가면 위험이 생길 수 있거든. 맞아 갑자기 다 구했는데 배가 고파가지고 죽는. 나 배고파 없어. 먹어. 총 3개 만들어야 돼. 잠깐만. 정말 미안해. 나부터 먹을게. 난 괜찮아 나는 먹었어. 당근 스프 만들어요. 그리고 우리가 점점 레벨 높일 때마다 이 손이 넓어진다. 응, 알아. 나도 여기 스프 만들었다. 오케이. 아니, 이거 왜 안 됐냐? 하나 한 번 더. 한 번 더. 야, 우리 대단하다, 루프야. 스프가 어딨지? 이거. 이거 전체 이거 근데 이거 스프 나 배고파. 하나 더 배고파? 어. 당근 스프 만들까? 여기 있어 당근. 그럼 잠깐만. 와 너무 맛있어. 야, 근데 이거 줄어들지 않아? 어. 줄어들는데 잘 안 줄어들잖아. 잘안 들어주지 뭐. 근데 이 0 되면 어떡하냐? 우리의 삶을 가지러 온다. 호박이다! 빨리. 내가 호박을 가지고 이렇게 배고픈 말이라. 오케이. 가자! 우리 넷째 아이 구해야 되는데. 나다라라. 야, 우리 처음으로 셋째 아이 구했어, 나 울프야. 야, 우리 넷째 아이까지 가보는 거야. 야, 진짜 야, 우리 근데 대단한데? 넷째 아이 구하다 죽어도 우리는 상관없어. 왜? 우리는 셋째 아이 구했거든. 저거 건데? 저거? 전 둘째 아이구나. 넷째 아이. 미안. 그때 있으면 잠깐만, 울프야, 내가 위치 한번 보고 올게. 아니야 그냥 와 있잖아. 그냥 와. 그냥 와. 여기 보자. 넷째 아이 어디있지? 저거 아니지? 야 저기 화장실 있는데? 저기 곰 있다. 아니 누나 일단은 이거 열고 가자. 나 이거 안 열래. 그럼 나도 왔는데. 저기 곰 있다, 울프야. 곰에 누나! 곰은 피해라! 곰은 피하고 위험한 곰은 피. 아, 진짜 늑대. 아니 늑대 진짜 속. 적당히 와. 아파! 너 피 없지? 아, 그러네. 조심해. 저기 연료 있다. 2개 있다. 야 가지마. 아, 우리 넷째 아이 구해야 되는데? 안 구하면 우리 끝장이야. 아, 끝장은 아닌데. 여기 가지마. 아, 정말 참 자꾸 드롭되네. 이렇게 어딨어. 이제부터. 아니. 미안. 나 피했다! 어떡하지? 가져. 나? 오케이, 알았어. 내가 그럼 구할까? 초총으로? 나 초총으로 쏠게, 울프야. 넌 그냥 모닥불로 돌아가. 응? 뭔 소리야? 너도 할 거야? 나 상자로 해야 돼. 응? 뭐야? 넷째 어딨냐? 우리 그냥 애기 다음날? 그럴래? 우리 여기 금상자 하나만 열고 갈까? 야, 저기도 금상자 있다. 금상자가 이번엔 또 많았네. 강력한. 야, 나 이번엔 좋은 거 나왔어. 저기 화장실도 열고. 드디어 나 철몸체가 나왔어, 울프야. 철몸체. 야, 40초 남았는데? 이거 하나만 열고 가자. 매직키! 잠깐만, 울프야.
같이 가자 울프야. 나 무서워. 알겠어. 울프야 너 철몸새 가질래? 아니, 나 가질래. 나 있어. 가자, 누나 가자. 고고고고. 연료 캐니스터도 이거. 오우 뭐야 더 씻었어? 야 여기 소총 탄약 있다. 잠깐만. 가자, 누나 가자. 고고고. 일단 가자. 정말 연료 왜 자꾸 떨어져? 우리 망했다. 오 큰일 났다. 아 정말 알파. 뒤돌지 마, 그냥 그만 가. 소총 탄약 있는데 한 개. 여기 가까워. 그냥 가. 그냥 가 일단은 그러면. 숨 사라지면 어차피 끝이야. 오 염소. 야, 박치기 중에 왼쪽으로 피해. 야야야 너무 멀리 왔다 울프야. 나 모닥불로 왔다 울프야. 나도. 야야야 이거 너무 줄어드는다 울프야. 오케이. 내가 채웠고. 이거 갖고 왔거든. 근데 이거 알파인데 안 갖고 가. 위에 올려놓고. 그때 죽여버리기? 우리 철 너무 많다. 야 야, 우리 이거 완전 대박이야. 정말 이게 뭐야 이게? 철이 왜 63개나 있냐? 우리 진도 와도 이제 걱정은 없을 것 같아. 아 거미TV님도 같이 했으면 정말 거미TV님 채널 바뀌다. 야, 너 나목해. 나? 너 이제 일 2개뿐이야. 요리하고 아니 3개뿐이. 여기 나무. 애기구에 요리에. 내 애기가 어디 있는지 미터 한번 봐야겠다. 지금 봐 빨리. 저 코알라 키즈를 우리가 구한다. 1273리터. 야, 가자 고고고. 우리 먹을 거 하나 챙겨가야 될 것 같은데. 왠지 불안하다. 일단 가자. 아, 일단 너 알파한테 빨리 해. 알파이트 왔어? 응. 빨리. 잠깐만. 내가 옥수수하고 당근 떼고 갈게. 하는 거야. 나 참새가 그거 데미지 약해. 데미지 약해? 사악하게 오늘. 오늘 석공 오잖아 또. 아 도대체 내 짜이는 어디 있는 거야? 사악한 게 왜 하필. 여기 있다는데 내 짜이가 저기 있다는 것 같은데. 소총 하나 갖고 가세요. 소총 여기 있다. 곰 어디 있을까? 여기 화장지 들리고 갈래? 여기 나무 장갑. 어머. 울프야 나 폭동 방어막 있거든. 오늘 그거 오늘 밤에 하자. 쓰자. 왔어? 그거 막을 수 있지 않아? 야, 여기 와봐. 왜? 우와 뭐야? 소총은 내가. 소총은 내가. 소총 하나밖에 없어. 에이 아까워. 야, 여기 안 가도 돼. 여기 은색 상자야. 그래? 저기 화장실 또 있잖아. 도대체 내 짜이는 어디 있는 이제 거야? 곧 나타나거든. 야, 이제- 나무 있어도 그냥 가. 그냥 저기 내 짜이다. 아닌가 저 새 짜인가? 저 내 짜이 같은데 울프야? 잠깐만요. 저 내 짜이다. 야, 누나, 언덕 위로 올라가. 언덕 위야. 야, 일반 곰 피하고. 내 짜이다 이거. 아니 알바늑대야, 저리 좀 가. 지금 중. 야 곰이 너무 많아 울프야. 저리 가. 적당히 공격해. 누나, 야 소총으로 쏴버릴게. 얘가 덩치가 커가지고. 곰 너무 많은데 울프야? 이거 맞아? 야 잠깐만 가만히 있어. 1분 남았는데 어떡하지? 올라오는 거 아니야 곰? 오 뭐야? 야 나 공격했어 곰한테. 야, 곰이. 야 내 짜리까지 어피고 하네 이거. 안면 죽여 한 바로 마리. 그거 그냥 바로 가는 거야? 응? 너 피웠다. 내가 그 공격해 그걸 아니야. 울프야? 회복. 야 이거 언제 다 공격해 이거. 밑으로 절대 내려가지고 울프야? 빨리 가야 돼. 애기 도로 가는 거야.
가? 파. 응. 나중에. 빨리 터 지금. 너 여기 위치 파악해둘게 내가. 야 알파인데 그냥 가. 빨리 터 그냥. 빨리 달려. 얘 나 폭동 방어막 쓰고 갈게. 그래도 소용 없네. 너무 몰려왔다. 와 잠깐만. 너무 몰려왔는데? 다음 알에 빨리 밟고 하자 울프야. 오케이 거의 다 왔어. 이리 와. 석궁이 2명이다. 2명? 폭동 방어막 쓰고. 오케이 피했죠. 석궁 3마리인데? 나 피 없어 어떡하지? 도망쳐. 너 다 죽였어? 됐어. 거기 다 죽였어? 몰라? 한 마리 남아있는 것 같은데? 왜 크레스볼 안 나오지? 그 뭐냐? 그거 왜 안 나오지? 여기 있다! 이거 같은데? 누나 붕대로 나서 살려줘. 잠깐만. 붕대 어딨어? 붕대 여기 있잖아. 아 미안해. 누나 붕대 있잖아. 미안. 괜찮아. 빨리 할게. 완료. 누나 우리 이거 먹고. 아 나 피 없어. 누나 붕대로 그거 피. 붕대 여기 있잖아. 오케이 초록색. 나. 나 배고픔 부족한데? 여기 호박 있다. 호박이라도 빨리 먹을까? 호박 그거 4개야. 먹어 그냥. 오케이 가자 빨리 가자. 야 피 없지? 울프야 나 따라와. 문이가 갑자기 캡틴됐는데? 캡틴. 내가 원래 캡틴이었는데? 캡틴이라니. 내 캡틴이 문이한테 뺏겼어. 라라라라라라. 너무 멀다. 야 울프야 이제 창으로 쏘자. 야 우리 벌써 32분 지났는데? 뭐야? 뭐야 이게? 우리 40분 된 거 같은데 이제. 50분이야. 응? 그러니까 그게 그랬다. 50분인데 이거는. 이거 그냥 50분이야. 우리 끝내고 같이 하자. 끝난 대로 그냥 끝내. 알파야 오지마. 너 뭐야? 와 내 짜이. 여기 빨간 네가 열어 이번에. 네, 감사합니다. 우리 드디어 내 짜이 달고 했냐? 뭐 나왔어? 쿠나이! 응? 쿠나이! 그게 뭐야? 쿠나이 봐봐. 이거 근데 탄약이 100이네. 에이, 봐봐. 꼬미로 오세요. 우르르르르르르르르르르. 하. 뭐야? 야 이거 뭐야? 배고픔 다 이거. 이거 다 뭐야? 우리 내 짜이 다 구했어 울프야. 쿠나이. 야 우리 4명 아이들 다 구했다 울프야. 야, 얘 빨리 가. 우리 마지막 날을 보낼래? 그럴까? 우리 여기서 이제 마지막 날을 보내는 거야. 야 우리 영상 좀 오래 찍었다. 이거 영상 업로드 안 되는 거 아니야? 그럼 너무한데? 아니야 이 탭은 빨라가지고 이 아이패드 빨라. 업로드 속도가 빨라. 드디어 다 구했네. 야 이걸 위해 야 벌써 왜 아침이 왜 다? 40초 남았다. 나 이거 보석 받을 수 있는데. 그러네. 야 애기 다 구하면 야 친구 왔어 얘들아 친구. 야 친구를 왜 우리가 몇 번 죽었네. 야 우리 날 빨리 지나겠다. 나 배치 받았어 울프야. 진짜? 야 수파편에 보석 어딨어? 숲 그거? 어. 모르겠는데? 그 아까 거기 두고 온 거 같은데. 야, 그거 갖고 이거 조립할 괜찮아? 누나 쿠나이 볼래? 봐봐 우리. 이거 곰 죽이는데 진짜 유용해. 저 개 한번 죽여볼까? 응. 근데 이거 가까이서 해야 돼. 근데 가까이서 하셔야 돼. 오 염소다. 안녕. 안녕 모두.
잠깐 여러분 잠시만요. 안녕.